লুয়াই গিয়ে তোমার খারাপ অই গিয়ে। পূর্ব দিকে যাওয়া যায় না, পশ্চিম দিকে যাওয়া যায় না, দক্ষিণ দিকে যাওয়া না, উত্তর দিকে যাওয়া যায় না। কোন একটা রুট বলতে কিছু নেই। অনে ব্যাংকত্তু লোন লইয়ন, লোনর যেত্তে টিয়া খুঁজিবো, অনে স্যার হদ্দে টিয়া দিম দিরি, ইল্লা অইলে তো অইতো ন, টিয়া দিম অইলে তো আর কিছু গরি ন ফারিবো। আর হতা অইলদে রাস্তা উয়া অনে গরি ন ফাইল্লে, অনে আই এক্কনা চাই যন। স্বাধীনতার পাঁচ দশক পেরিয়ে গেলেও বাঁশখালী গন্ডামারা ইউনিয়নের 7 নং ওয়ার্ডের বাংলাবাজার ব্রিজ থেকে হামিদুল্লাহ টেক পর্যন্ত সড়কগুলোতে এখনও পৌঁছায়নি উন্নয়নের ছোঁয়া। সেই সড়কের দ্রুত সংস্কারের দাবিতে আজ শনিবার ভুক্তভোগী এলাকাবাসীর উদ্যোগে ফয়জুর রহমান চৌধুরী সড়ক সংস্কারের দাবিতে এক মানববন্ধন অনুষ্ঠিত হয়েছে। কাঁচা রাস্তার বেহাল অবস্থার কারণে প্রতিদিন চরম দুর্ভোগে পড়ছেন এলাকার কয়েক হাজার মানুষ। তাদের অভিযোগ, সামান্য বৃষ্টিতেই সড়কগুলো কাদায় ডুবে যায় এবং কোথাও কোথাও হাঁটু সমান কাদা জমে চলাচল প্রায় অসম্ভব হয়ে পড়ে। এলাকাবাসী জানান, বর্ষা মৌসুম এলেই পরিস্থিতি আরও ভয়াবহ হয়ে ওঠে। স্কুল কলেজগামী শিক্ষার্থীরা কাদা মাড়িয়ে যাতায়াত করতে বাধ্য হয় এবং জরুরি রোগী নিয়ে হাসপাতালে যাওয়ার ক্ষেত্রেও চরম ভোগান্তির শিকার হতে হয়। একটা ডেলিভারি, একটা প্রতি এলাকার মধ্যে একটা সংযোগ থাকে, একটা যে কোনো বিকল্প রুট থাকে। আমাদের কোনো বিকল্প রুট নেই। এই 7 নম্বর ওয়ার্ডের জনগণের মানুষের দুঃখ এটাই, কোনো পূর্ব দিকে যাওয়া যায় না, পশ্চিম দিকে যাওয়া যায় না, দক্ষিণ দিকে যাওয়া না, উত্তর দিকে যাওয়া যায় না। কোনো একটা রুট বলতে কিছু নেই এখানে। শুধু আমাদের একটা এটা মেইন রুট আমাদের। আমাদের মেইন রুটটা আমরা সবাই দাবি জানাচ্ছি যে এই রুটটা কিভাবে মানে কি সংস্কার করা যায়। আঁরার দাবি অইলদে এই রুট ইবা দ্রুতভাবে যে হনো প্রকারে এই রুট ইবার হাজ গরা ফরিবো। আর হাজ যদি ন গইল্লে দ্বিতীয়বার এডে কিয় আইয়েরে, এডে কিয় আইয়েরে ভোটর হতা হই ন ফারিবো এডে। ভোটর হতা হইতে গেলে আগে তো রুট বানা ফরিবো। আঁরা রোহিঙ্গা তোমার খারাপ অই গিয়ে, আঁরার এলাকা ইয়ান নাই, রোহিঙ্গা তোমার খারাপ অই গিয়ে। আঁরা হনিক্কা যাই ন ফারি। আঁরা আত্মীয়তা গরি ন ফারি হনিক্কা। হনিক্কা লাগিরে যাইয়েরে আগে ভালো বাবা হনিক্কা দি যাইয়েরে আত্মীয়তা গরি ন ফারি এই রুটর হারণে। আঁরা জঘন্য অই গিয়ে এলাকা। আঁরার রুট ইবা মানুষ স্যান্ডেল ধরি আঁডি ন ফারে। গাড়ি ন যাইতে তো ন যা। স্যান্ডেল দি কেনগরি আঁডিবো এডে? হনা অই গিয়ে এডে, এডে হনা গুরা গুরা। ঠেঙর মাঝে দুখ পাই। হষ্ট পার মানুষ। তো আঁরা হতা অইলদে, আঁরাত্তু এত হষ্ট অনর হারণ নাকি? হারণ অইলদে, আইয়েরে অনরা চাই যন। যদি আঁরা বুকর হতা হই, বাটপারি হতা হই, নিজরে চুগে আইয়েরে চাই যন। হাম গরা ন ফরিবো। যেন তোঁয়ারা আইয়েরে হতা হঅ, যেন তোঁয়ারা আইয়েরে হতা হঅ, ভোটর সময় মাঝে আঁরে ভোট দিবা, আঁরা রুট গরি দিয়ুম। এইল্লা হতা যেন হঅ, এইল্লা আইয়েরে চাই যঅ, আঁরারে আশ্বাস অইলে দি যঅ। কেন গরিত ফারো, রিপেয়ারিং গরিত ফারো, না হাজ গরিত ফারো। কিয়া? অন্য অন্য মিক্কা বিয়াগ্গুন হাম অইতে আঁরার ইয়ান কি অইয়ে দে? আঁরা কি রোহিঙ্গা না? আঁরা ভাই আইস্যি দে না? আঁরা বল যাই এডে পশ্চিম বাঁশখালী সংস্কার গরা ফরিবো। ইয়ানর এক দাবি অইলদে সংস্কার চাই এই রুট। আমরা একটা রুগী নিয়ে আসছি, আমার একটা প্যারালাইসিস রুগী, আমি রাস্তাঘাট আছি। আজকে প্রায় 3 বছর যাবত এই রাস্তাঘাটে কোনো গাড়ি ঘোড়া চলাচল হচ্ছে না। একজন প্রবাসী মানুষ, আঁই বিশ্বদি বাংলা বাজারত্তু গাড়ি আনি ন ফারি। গাড়ি এগুন অইলদে আঁর নিজর মাথাত গরি আনা ফইজ্জে। মাইনষরে দির, হদ্দে আঁর 2000 টিয়া দিয়া ফরিবো। আর এডে গনি গনি এডে রুট আছে তো অত 2 কিলোমিটার, 3 কিলোমিটার। আঁত্তু 2000 টিয়া খুইজ্জে, আঁর গাড়ি আঁত্তু নিজত্তু মাথাত গরি আনা ফইজ্জে। ইয়ে যা বিশ্বদি হালিয়াবাদ ফরে যাইম বই, আবার যা বিশ্বদি আঁর গাড়ি আঁত্তু বই লই যা ফরিবো বাংলা বাজার পর্যন্ত। এডে একটা গাড়ি নাই, ঘোড়া নাই। আঁই জহির সাবর লই নিজে হতা হইয়ি, ও রাস্তা গরিবো হয়, রাস্তা গরিবো হইলে অইবো না। মনে গরো অনে ব্যাংকত্তু লোন লইয়ন, লোনর যেত্তে টিয়া খুঁজিবো, অনে স্যার হদ্দে টিয়া দিম দিরি, ইল্লা অইলে তো অইতো ন। টিয়া দিম অইলে তো আর কিছু গরি ন ফারিবো। আর হতা অইলদে রাস্তা উয়া অনে গরি ন ফাইল্লে, অনে আই এক্কনা চাই যন। বাঁশখালী ইউএনও মহোদয়, এলজিইডি মন্ত্রণালয় সচিব, আর গন্ডামারা ইউনিয়নের চেয়ারম্যান, আর 7 নম্বর ওয়ার্ডর দুয়া বড় বড় জামাতের নেতা আছে, ইতারা যদি আঁরার রাস্তা উয়া যদি চাই যাইতো, আজি এমপি যদি সুয়ারিশ যাইতো, আজি আঁরার রাস্তা উয়া অইতো। এই রুট দিয়ে হাজার হাজার শিক্ষার্থী এই মরণ। নিয়ে আঁডি যা ফইজ্জে দে, 1 ঘন্টা লাগে আঁরাত্তু আঁডি ইরি, কিল্লাই আঁরার যদি বেশি গম আরি যাইতে চাইলে আঁরাত্তু ইডর হনা লাগে ইরি, ঠেঙর মধ্যে আঘাত অই যাগই। সময়মতো পণ্য বাজারে নিতে না পারায় আর্থিক ক্ষতির মুখেও পড়ছেন সেখানকার কৃষকরা। মানববন্ধনে বক্তারা দ্রুত সড়কটির সংস্কার কাজ শুরু করার জন্য সংশ্লিষ্ট কর্তৃপক্ষের প্রতি জোর দাবি জানান। দ্রুত সড়কটি সংস্কার করা না হলে আরও কঠোর কর্মসূচি ঘোষণা করা হবে বলেও তারা হুঁশিয়ারি দেন।